기침 때문에 잠도 못 주무신다고요? 아침 저녁만 되면 목이 간질간질하고 밤에 누우면 기침이 계속 나서 잠도 설칩니다. 병원에 가보면 감기네요. 기관지염 같네요 라고 하시지만 약을 먹어도 그때뿐이고 입은 바짝 마르고 속도 쓰리기 일쑤죠. 그래서 요즘 약을 계속 먹어도 괜찮은 건지 걱정하시는 분들이 정말 많습니다. 그런데요, 실제로 경북 영양에서 92세 되신 할머니 한 분이 병원 한 번 안 가고도 40년 넘게 기침을 다스린 민간요법을 전해주셨습니다. 이건 우리 어머니가 전해주시던 방식이라오. 그냥 꾸준히 하면 기침이 사라져요. 할머니 말씀이었죠. 이 민간요법은 약도 필요 없고 특별한 도구 없이 집에서 바로 따라할 수 있는 방법이었습니다. 부작용도 없고 매일 조금씩 실천하면 멈추지 않던 기침이 점점 사라졌다고 하셨어요. 약보다 낫다는 말, 진짜 그럴 수 있을까요? 그 비법, 지금부터 하나씩 알려드리겠습니다. 할머니는 말씀하셨습니다. 기침은 그냥 감기가 아니라 속이 차가워서 생기는 병이야. 특히나 새벽과 아침에 심해지는 기침은 잠든 사이에 몸속에 찬 기운이 스며들면서 폐와 기관지가 차가워지고 그 자극으로 기침이 터진다는 겁니다. 그래서 첫 번째로 알려주신 방법은 바로 생강꿀 찜질법입니다. 이건 정말 간단하면서도 효과가 너무 확실해서 할머니 동네에서는 기침 대물림 요법이라고도 불린다고 해요. 생강은 매운맛을 가진 따뜻한 식재료죠. 생강을 껍질째 얇게 썰어서 찜소치나 전자레인지에 3분에서 5분만 살짝 찝니다. 열을 가하면 생강 속 진저롤 성분이 증발되면서 기침을 유발하는 바이러스나 염증에도 효과를 주는 성분이 활성화됩니다. 이걸 깨끗한 면 수건에 감싸서 목과 가슴 윗부분, 즉 기관지 중심 부위에 10분 정도 얹어놓는 것이에요. 혹시 뜨겁다면 수건을 한 겹 더 덮어도 됩니다. 이 찜질은 몸 안에서 차가운 기운을 몰아내고 기관지 주변 혈액 순환을 도와줘서 기침 반사를 줄여주는 효과가 있습니다. 실제로 한방에서는 기침은 차가운 폐가 보내는 신호라고도 하죠. 생강꿀 찜질은 바로 그 찬 기운을 직접적으로 따뜻하게 해주는 역할을 합니다. 두 번째로 할머니가 알려주신 방법은 무꿀절임차입니다. 이건 예로부터 감기에 들면 무부터 먹여라는 말이 있을 정도로 우리나라 전통 민간요법 중에서도 가장 오래된 방법 중 하나입니다. 특히나 마른 기침, 목이 칼칼할 때 소리도 안 나게 캑캑하고 나오는 기관지성 기침에 정말 효과가 좋다고 하셨어요. 만드는 방법은 아주 간단합니다. 먼저 흰물반 물을 깨끗이 씻고 껍질째 얇게 썰어 유리병에 켜켜이 넣습니다. 그 위에 꿀을 충분히 부어 무가 잠기게 합니다. 이렇게 뚜껑을 닫고 하루 이틀 상온에서 절이면 무에서 맑고 끈적한 진액이 우러나옵니다. 그 진액이 바로 기침에 효과 좋은 기관지 진정액이에요. 드실 땐 이 진액을 따뜻한 물에 한두 스푼 타서 차처럼 마십니다. 하루 3번, 식전이나 자기 전이 가장 좋습니다. 특히 밤에 마시면 기침이 덜 나고 숙면에도 도움이 됩니다. 왜 무꿀차가 기침에 좋을까요? 무에는 시니그린이라는 천연 성분이 있어 염증을 줄이고 가래를 배출하는 데 효과가 있고, 꿀은 천연 항생제라고 불릴 만큼 살균력 보습 효과가 있습니다. 이 두 가지가 만나면 건조하고 예민해진 기관지를 부드럽게 감싸주는 작용을 하죠. 할머니는 늘 이렇게 말씀하셨어요. 무에서 꿀 냄새가 올라오면 그 향만 맡아도 목이 가라앉는다니까. 실제로 저도 할머니 댁에 갔을 때 그 유리병 뚜껑을 열면 퍼지는 달큰하면서도 톡 쏘는 향기에 기침이 멎는 듯한 기분이 들더군요. 직접 드셔보신 이웃 어르신들도 기침 소리 줄었다, 가래가 덜 낀다는 말을 많이 하셨습니다. 세 번째는 양파와 대추를 함께 끓여 마시는 물입니다. 이건 기침이 오래 가거나 밤마다 심해지는 분들, 특히 가래 없이 마른 기침이 계속되는 분들께 아주 효과적이라고 할머니께서 말씀하셨어요. 할머니 표현을 그대로 빌리면 밤마다 목에서 개 짖는 소리 나는 사람들한테 딱이라고요. 방법은 아주 쉽습니다.
양파 1개, 껍질째 깨끗이 씻어서 통째로, 말린 대추 5개, 꼭지를 떼고 살짝 찢어서 물 1리터에 넣고 약불로 20분간 끓입니다. 끓이다 보면 물색이 진한 황갈색으로 바뀌고 약간 달큰한 향이 집안에 퍼지기 시작합니다. 왜 이게 기침에 좋을까요? 양파에는 퀘르세틴과 유황화합물이 풍부한데 이는 기관지의 염증을 가라앉히고 점막을 보호해주는 작용을 합니다. 대추는 한방에서 폐의 열을 내려주고 기운을 보강하는 데 많이 쓰이죠. 특히 대추는 심신을 안정시키는 효능도 있어서 기침 때문에 뒤척이는 밤에도 숙면에 도움이 됩니다. 이 두 가지가 함께 작용하면 마치 약처럼 기침을 진정시켜주는 천연 복합물이 되는 거죠. 할머니는 이 물을 하루 2번 아침 공복 자기 전에 따뜻하게 한 잔씩 마시라고 하셨습니다. 특히 밤에 마시면 기침이 덜 나고 깊게 잠들 수 있다고요. 영상 보시는 분들 중에서도 이거 마신 날은 밤새 한 번도 안 깨고 잤다는 반응이 많으실 겁니다. 할머니는 양파랑 대추는 싸고 흔하지만 기침약보다 낫다고 말씀하셨어요. 옛날엔 약국보다 부엌 찬장이 약방이었죠. 양파 대추 물도 그중 하나입니다. 따뜻한 마음으로 끓인 정성이 몸을 고치고 마음도 달래주는 약이 되는 거죠. 그런데 여러분, 오늘 소개해드린 생강찜질, 묵꿀차, 양파 대추물, 이 3가지를 해도 기침이 잘 안 줄어든다 하시는 분들이 가끔 계세요. 왜일까요? 할머니께 여쭤봤더니 아주 단호하게 말씀하셨습니다. 그 사람들 아직도 찬물 마시고 얼음 먹을걸? 그리고 이어진 말씀. 기침은 먹는 약보다 안 먹는 습관을 바꾸는 게 먼저야. 그래서 할머니가 가장 강조하신 기침 줄이는 비결 하나. 그건 바로 찬물 금지. 왜 찬물이 기침을 부르나? 현대의학에서도 설명이 됩니다. 차가운 물은 기관지, 점막을 급격히 수축시킵니다. 체온보다 낮은 액체가 들어오면 폐와 목 안쪽에서 자극 반응이 생기고 기침 반사가 유발되죠. 특히 속이 냉한 사람, 몸이 마른 시니어는 더 민감하게 반응합니다. 할머니는 매일 식사 전에 따뜻한 보리차만 드셨고 여름에도 얼음물은 절대 안 먹는다고 하셨어요. 실제로도 이 습관 하나만 바꿔도 밤 기침, 아침 기침이 확 줄었다는 분들이 굉장히 많았습니다. 영상 보시는 여러분도 혹시 무의식적으로 찬물, 찬 과일, 얼음 들어간 음료 드시고 계시진 않나요? 오늘부터 딱 3일만 미지근한 물 따뜻한 차로 바꿔보세요. 몸이 어떻게 반응하는지 기침이 잦아드는 걸 직접 느끼실 수 있을 겁니다. 기침이란 게 몸이 보내는 SOS 신호라고 합니다. 약으로 눌러두기보다 몸이 왜 그런 반응을 보이는지 돌아보고 생활 속에서 바꾸는 작은 습관이 진짜 치료입니다. 시골 할머니가 알려주신 소박하지만 강력한 지혜, 여러분의 일상에 도움이 되시길 바랍니다. 구독자님들의 건강한 하루를 위해 백세통TV가 좋은 정보로 또 찾아오겠습니다. 구독과 좋아요 꼭 부탁드립니다. 댓글로 직접 해보신 경험도 나눠주세요. 감사합니다.